އަބޫ ޔަޙްޔާއަކީ ޔަމަނުކަރަޔަށް އުފަން ބޭފުޅެއް. ނަމަވެސް އެކަލޭގެފާނުގެ ބައްޕާފުޅު މަސައްކަތްކުރައްވަމުން އައީ ފާރިސްކަރައިގެ ކިސްރާގެ އަރިހުގަ ޢިރާޤުގަ. ޢިރާޤުގެ އަލް އުބްލާގަ ދިރިއުޅުއްވަމުން ގެންދަވަނިކޮށް، ރޯމުކަރައިގެ ބަޔަކު އެރަށަށް ހަމަލާދީ، އަބޫ ޔަޙްޔާޔާ އަދިވެސް އެތައް ބަޔަކު އަސީރުކޮށްގެން ގެންދިޔަ. އޭގެފަހުން ރޯމަނުންގެ ތެރޭގަ ހުރެ އަބޫ ޔަޙްޔާ ބޮޑުފުޅުވެ ފުރާވަރަށް އަޅާފަ ވަނިކޮށް، ކަލްބު ވަންހައިގެ ބަޔަކު ގެނެސްގެން މައްކާގެ ސައުދާގަރެއްކަމަށްވާ ޢަބްދުﷲ ބުން ޖަދުޢާނަށް ވިއްކާލި. އިބުނު ޖަދުޢާންގެ ފަހުން އަބޫ ޔަޙްޔާ މިނިވަންކުރެއްވުމުން މައްކާގަ ދިރިއުޅެ ވިޔަފާރިއެއް ފެށި. އޭގެ އަހަރުތަކެއް ފަހުން މާތް ނަބިއްޔާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދީނަށް ގޮވާލައްވަމުން އަބޫ ޔަޙްޔާ އިސްލާމްވެ ވަޑައިގެން. އަދި އޭގެ 10 އަހަރު ފަހުން މައްކާ ދޫކުރައްވާ މަދީނާޔަށް ހިޖުރައިން ނުކުމެ ވަޑައިގެން. އެވަގުތު އެކަލޭގެފާނުގެ ފަހަތުން މައްކާގެ މުޝްރިކުންގެ ތެރެއިން ބަޔަކު ނުކުތް. އެމީހުންގެ ބޭނުމަކީ އެކަލޭގެފާނަށް ހުރަސްއަޅާ ޖެއްސުން ކުރުން. އެހިނދު އެކަލޭގެފާނު ތީރުތައް ނަންގަވާ ދުނިދަނޑީގަ ހަރުކުރެއްވުމަށްފަހު އެބައިމީހުންނަށް އިންޒާރު ދެއްވި. ތިމަން ކަލޭގެފާނަކީ މުޅި މައްކާގަވެސް ތީރު ޖަހަން ކުޅަދާނަ މީހެއްކަން ކަލޭމެންނަށް އެނގޭނެ. ހަނދާންކުރާށޭ، ނަމަނަމަ ތިމަން ކަލޭގެފާނާ ގާތްނުވާށޭ. ގާތް ވެއްޖެނަމަ އަތުގަ ހުރި ހުރިހާ ތީރަކުން ހަމަލާދޭނަމޭ. އެވަރުން ނުވެއްޖެއްޔާ އަހަރެންގެ ކަނޑިންވެސް ހަމަލާދޭނަމޭ. އަބޫ ޔަޙްޔާ ހިތްވަރާއެކު ވިދާޅުވި. އިމާމް ޙާކިމް މި ޙަދީޘް ރިވާކުރައްވަމުން އިތުރަށް ބަޔާންކުރައްވަވާފައިވާ ގޮތުގަ، ޤުރައިޝުންނަށް ލިބުނު މި އިންޒާރާ އެކުގަވެސް އެބައިމީހުން ފަހަތަށް ނުޖެހި އަބޫ ޔަޙްޔާޔަށް ރައްދު ޖަވާބު ދިން. ދެރަ ނިކަމެތި ފަޤީރެއްގެ ގޮތުގަ އަހަރެމެންގެ ރަށަށް އައިސް، މި ތަނުގަ ވިޔަފާރިކޮށް މުއްސަނދިވީމާ، ތިޔަހެން ދެވޭނެކަމަށް ހީކުރަނީ ހެއްޔޭ؟ މިއަޑު އައްސަވާފަ ލޭއޮހޮރުވުމަކަށް ދިއުމަށް ބޭނުންފުޅު ނުވާތީ، ވިސްނާލެއްވުމަށްފަހު އަބޫ ޔަޙްޔާ މައްކާގެ ޤުރައިޝުންނަށް ހުށައެޅުމެއް ހުށައެޅުއްވި. އަޖާއިބު ކުރަނިވި ޑީލެއް ހުށައެޅުއްވި. އެކަލޭގެފާނު ވިދާޅުވި، ތިމަން ކަލޭގެފާނު މުދާތައް ދީފިނަމަ މަދީނާޔަށް ދިޔުމަށް ކަލޭމެން ތިމަން ކަލޭގެފާނު ދޫކޮށްލާނަން ހެއްޔޭ؟ ދުނިޔެއަށް ބޫތު ކާފާ ތިބޭ ކާފަރުންތައް އެއް އަޑަކުން އާނއެކޭ ބުނެފި. އެހިނދު އަބޫ ޔަޙްޔާ އެކަލޭގެފާނުގެ މުދާތައް މައްކާގަ ރައްކާކޮށްފަ ހުރި ތަން އެބައިމީހުންނަށް ކިޔާދެއްވި. އަދި އެކަލޭގެފާނު ގިނިކަންޏާ ﷲގެ މަގުގަ ހިޖުރަ ކުރައްވާ ޤުބާޔަށް އަރާ ވަޑައިގެން. އޭރު ނަބިއްޔާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޤުބާގަ ހުންނެވި. އަބޫ ޔަޙްޔާ ފެނިވަޑައިގަތުމާއެކު އިތުރު އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވި. އޭ އަބާ ޔަޙްޔާއޭ! ހަމަކަށަވަރުން ތިޔަ ކުރެއްވީ ފައިދާހުރި ވިޔަފާރިއެކޭ. މި ބަސްފުޅު ތިންފަހަރު ތަކުރާރު ކުރެއްވި. އެވަގުތު އަބޫ ޔަޙްޔާ ވިދާޅުވި، އޭ ﷲގެ ރަސޫލާއޭ! ތިމަން ކަލޭގެފާނުގެ ކުރިން މައްކާއިން މިތަނަށް މީހަކު ނާދޭ. ކަލޭގެފާނަށް އެ ވިޔަފާރީގެ ޚަބަރު ދެއްވީ ޖިބްރީލްގެފާނުކަން ޔަޤީނޭ. މީ މަޝްހޫރު ޞަޙާބީ އަބޫ ޔަޙްޔާ ޞުހައިބު ބުން ސިނާން ބުން މާލިކް އައްރޫމީގެ ވާހަކަ. އެކަލޭގެފާނު ރޫމަށް ނިސްބަތްކުރެވެނީ އަސީރެއްގެ ގޮތުގަ އެ ޤައުމަށް ގެންދެވުނީތީ. އިމާމް ޙާކިމުގެ ރިވާޔަތުގެ ފަހުބައިގަ ވިދާޅުވެފައިވޭ، ދެން ނަބީ ކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ومن الناس من يشري نفسه ابتغاء مرضات الله والله رءوف بالعباد މި އާޔަތް ކިޔަވާ ވިދާޅުވި. މީ ބަޤަރާ ސޫރަތުގެ 208 ވަނަ އާޔަތް. މާނަޔަކީ، އަދި ﷲގެ ރުހިވޮޑިގަތުން އެދި، އެކަލާނގެއަށް ތިމާގެ ނަފްސު ދޫކޮށްލާ މީހުންވެސް މީސްތަކުންގެ ތެރެއިން ވެޔޭ. ﷲއީ އަޅުތަކުންނާ މެދު ނުހަނު އޯގާވަންތަ ރަސްކަލާނގެ.